영주 다목적댐 건설사업이 7년여의 공사 끝에 내일 준공식을 갖습니다. 2009년 착공한 영주댐은 높이 55m, 길이 400m의 복합댐으로 1조 1천억원의 사업비가 투입됐습니다. 영주댐 준공으로 연간 2억톤의 물이 확보돼 내성천과 낙동강 중상류의 하천 유지와 홍수 조절, 용수 공급 등에 이용될 예정입니다. 영주댐은 내성천 모래를 보존하기 위해 퇴적모래를 방류하는 배사문과 유사조절지를 댐 건설 최초로 도입했지만 내성천의 환경파괴 논란은 지금도 계속되고 있습니다.